사람들은 흔히 오관이 받아들이는 대로 판단하기 때문에 그르치며 세속을 사랑하는 이들은 유용한 것만 사랑하기 때문에 그르칩니다. 사람에게서 났다는 평판을 듣는다고 실제로 그 사람이 훌륭합니까? 사람이 높여주는 것은 거짓말쟁이가 거짓말쟁이를, 허무한 사람이 허무한 사람을, 소경이 소경을, 약한 사람이 약한 사람을 속이는 것이오니 헛되이 사람을 찬미하는 사람은 반드시 부끄러운 일을 당하게 됩니다. 누구든지 당신 눈에 보이는 그대로의 가치가 있을 뿐이며 조금도 더하거나 뺄 것이 없습니다. 라고 겸손한 프란치스코 성인은 말했습니다.